ตี้ขอเมนูนี้มายะหื้อละเน่อ เมนูแลงนี้มายะแก๋งบ่าฟักมูนกิ๋นกั๋นครับ บอกได้เลยว่าพริกแก๋งสูตรนี้เหมาะขนาด ตั้งครกใส่เกลือลงไปหน่อย ต๋ามด้วยฮากผักชี ข่า บ่าแควน เฮาจะเอาเซตนี้ลงไปต๋ำหื้อละเอียดก่อนเลยนะครับ พอได้ตี้แล้วก็ใส่กระเทียม หอมแดง พริกแห้งเล็ก พริกแห้งใหญ่ ลงไปต๋ำกู้อย่างหื้อเข้ากั๋นแหมกำ ก็เหิมกะปิลงไปเลยครับ ได้พริกแก๋งมาแล้วก็ตั้งน้ำมันหื้อฮ้อน ต๋ามด้วยพริกแก๋งตี้เฮาต๋ำลงไปผัดหื้อหอม ก็เอาไก่ตี้เฮาสับใส่ลงไปได้เลยครับ บ้านไหนตี้จะเยียะแก๋งผักกาดก็ใจ๊สูตรเดียวกั๋นเลย พอผัดจ๋นไก่ใก้สุก ก็ใส่น้ำล้างครกลงไปเลยครับ ต๋ามด้วยน้ำเปล่า ตั้งหื้อมันเดือดได้ตี้แหมกำ ก็ใส่บ่าฟักมูนลงไปเลยครับ อันนี้ผมก็แนะนำหื้อหั่นใหญ่หน่อยเน่อ มันจะได้บ่เละ ปรุงรสก็บ่มีอะหยังนักเลยครับ ผมจะมีรสดี น้ำป๋า ผงชูรส บ้านไหนจะใส่น้ำป๋าฮ้าลงไปตวยก็ได้เน่อ อันนี้ก็จะเป๋นใบบ่ากู่ฉีกใส่ลงไปตวยจะได้หอมๆ ก่อนจะปดหม้อก็ลองจิมเหียหน่อย ถ้าได้ตี้แล้วก็ซอยผักชีต้นหอมใส่ลงไป แค่นี้ก็เสร็จเรียบร้อยแล้วครับ แก๋งบ่าฟักมูนบ้านเฮา เมินนานไหนจะได้เมนูนี้เตื้อ มีใผกึ๊ดเติงหาพ่องครับ เผื่อปี๋ใหม่นี้ใผได้กลับต่างจังหวัดก็ลองเอาเมนูนี้ไปเยียะกั๋นผ่อเน่อ ลำบ่ลำผ่อจ่าสีพริกแก๋งสูตรนี้เอาเต๊อะ ใผเห็นคลิปนี้แล้วใผอยาก ก็หิ้วสามขวดมาบ้านผมได้นะครับ